สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายนะครับพี่น้องครับ วันนี้เป็นบรรยากาศสดๆ นะครับ อยู่บ้านพ่อเดือนนะครับพี่น้องครับ จะมาตามความฝันและสรุปโค้งสุดท้ายตำราข้ามโขง วันที่ 26 มีนาคม 2568 นะครับพี่น้องครับ ได้ยินว่าพ่อเดือนฝันดีนะครับพี่น้องครับ แล้วเราก็จะมาสรุปตัวเลขนะครับ ให้ฟังนะครับ สวัสดีครับพ่อเดือนครับ ครับ สวัสดีเนาะ วิถีชาวบ้านพร้อมทั้งวิถีเรียบง่าย ครับ คือเก่าคือเดิมนั่นล่ะ คือเก่าคือเดิมครับพี่น้องครับ สองช่องคือเก่าเนาะ ครับ มาให้กำลังใจตลอดทุก อันนี้ทุกงวด ครับ เราพัฒนา เพื่ออยากให้เอฟซีได้มีโชค มีลาภนั่นล่ะ ครับ ก็ได้อยู่ได้กินนำกัน มื้อนี้ก็เลยไปตามเนาะ ตอนเที่ยง ๆ ครับ เพื่อตามความฝันแน่ ตามตัวเลขที่ได้มาเนาะ ที่ได้มาว่ายังอยู่บ่ เป็นจั่งใด เกี่ยวกันในเนี่ย แล้วก็ว่าก็เลยได้ตามเบิ่งว่าเพื่อเป็นแนวทางให้ ครับ ลองไปเบิ่งเสี่ยงโชคเบิ่งมื้อแลงนี่ หลังจากพ่อเดือนไปขอในปู่ศรีสุทโธแม่ย่าศรีปทุมมาเนาะ ครับ อยู่บ้านโพธิ์นะครับพี่น้องครับ มาพี่พ่อเดือนก็ฝัน ฝันเมื่อคืนก็ฝันว่าจักไปไสดอก ไปแต่กับคนเฮือนเจ้าของนะ สามคนทั้งแม่ทั้งพ่อทั้งลูกทั้งหลานจังซี่นะ ไปแต่กับครอบครัวตัวเองนะ ครับผม บ่ได้ไปกับคนอื่น นี่ไปไสก็ไปแต่สามคน ก็เลยว่าเลยนี่สิเป็นจังได๋ มันสิ เข้าสามตัวแล้วบ่ เข้าสามตัวเลยบ่ นั่นดิ เพราะว่านี่เป็นเฮือนเจ้าของนะ โอ้ มันบ่ได้ไปกับคนอื่นเลยนะพ่อมัน ครับ ผมก็เลยว่าจังได๋เนาะเลขนี่ ว่ามันสิเข้าแล้วบ่ มิดเลยได๋ เงียบเลยได๋ ได้เลขมานี่บ่ อันนี้เลย ฝันว่าไปกับแต่เฮือนเจ้าของเท่านั้นล่ะ สามคน สามคน เมื่อคืนนี่ไปไสเนาะ เดี๋ยวก็นอนหลับ ฮู้เมื่อขึ้นมานอนอีก ก็ได้ไปสามคนอีกนะ เออ ผมก็เลยว่าจังได๋เนาะเลขนี่ มันสิเข้าสามตัวบ่วะ อันนี้พองวดเมื่อกี้นี่พ่อเดือนก็ฝันก็คือว่าเกือบเข้าสามตัว แต่มื้อนั้นก็เกือบ เอฟซี มื้อนี้ครับ เนาะ มื้อนั้นนะ ฝัน ข้างบน ข้างบน เกือบเข้าสามตัวยังว่า มันพลาดอยู่หน่อยเดียว ไอ้ไหนนี่ ก็คือ 935 เนาะ 935 ครับพี่น้อง เป็นเลขความฝันของพ่อเดือนนะครับพี่น้องครับ โค้งสุดท้ายของวันที่ 24 เนาะ โค้งสุดท้ายนั่นก็เลยฝันว่า โอ้ย เสียดายแฮงครับพี่น้องครับ เสียดาย แต่มันเป็นสี่เขา มันสิเข้าสามตัวเนาะ ครับ เป็นสาม มันก็เลยลดไปแต้มหนึ่งก็ดี ไปแต้มหนึ่ง มันต้องเพิ่มขึ้นอีกแต้มหนึ่งมันจังสิ แต่วันนี้พ่อเดือนเขาฝันดี มื้อนี้ก็ว่า ฝันได้ตัวเลขคือเขา ได้อยู่ได้ตัวนี้ แต่ว่าเที่ยวนี้ตัดให้พร้อมเลย ตัดให้พร้อมเรียบร้อยเลย เพราะว่ามันมีแค่นี้แหละ ก็ให้ตัดให้เลยล่ะ เพราะว่ามันแค่เลขสามตัวคือกันล่ะ แต่ว่าหากตัดให้เลยนะ ตัวนี้ คือเลขธูปเลย เป็นของงวดวันที่ 24 เนาะพ่อเดือนเนาะ เป็นงวดของที่ 24 ที่ผ่านมาเนาะ มื้อนั้นวันจันทร์ เลขความฝันของพ่อเดือนตัวนี้ครับ นี่ เกือบเข้าสามตัวแต่ก็พลาดนิดเดียว สาม ครับ พลาดแต้มหนึ่ง แต่มื้อนี้พ่อเดือนก็ฝันแล้วได้ตัวเลขนำ มื้อนี้ก็ฝันได้ตัวเลขแล้วเมื่อคืนเนาะ ครับ ฝันว่าได้ไปไสดอกกับยายนั่นแหละ แล้วเฮาก็สิสรุปยอดเลขที่ออกไปแล้ว และกับปัจจุบันเนาะ ครับ มื้อนี้เนาะ ครับ แม่น เดี๋ยวเฮาเอาเลขที่เฮาไปได้มาก่อน เดี๋ยวค่อยเอาสรุป อันนี้ เอาเลขที่ได้มื้อวานเนาะ มื้อวานแม่นบ่ อยู่ที่ปู่ศรีสุทโธ ของวันที่ 24 ครับผม ของวันที่ 24 ครับ ที่ว่าปู่คนเหล็ก ให้พี่น้องเนาะ เบิ่งอีกครั้งหนึ่งนะครับพี่น้องครับ เพื่อ เออ ว่ามันเป็นแนวทางเนาะ เลขนี่มันออกย้อนหลังตลอดเลย นี่คือ ครับ คือปู่คนเหล็กเนาะ คนเหล็กเทพยนต์ อยู่วัดบ้านนาโนน หรือว่าพระธาตุมุนดวง ครับ ที่เฮาได้ไปจุดธูปขอ ครับ บารมีปู่คนเหล็ก เพิ่นก็ได้ตัวเลขก็คือหยัง 626 626 เออ แต่ก็เลยมาตัดให้ 26 29 เนาะ 6 กับ 9 ก็ตัวเดียวกัน กับ 66 99 แค่นั้นเนาะ ครับ เพราะเป็นหยัง นี่ จึงอยากให้มาเบิ่งย้อนหลัง เพราะว่ามันออกตาม เพราะว่าส่วนมากมันจะออกตามหลังตลอดนะ ออกตามหลังนะครับพี่น้องครับ ก็มันก็เลยว่าถ้าพี่น้องมักก็ซื้อเอาก็ได้เนาะ ครับ ต้องมักก็บ่มัก มักก็ เออ มักก็ตามเอา บ่มักก็ผ่านไป มักก็ตาม เบิ่งไป เพื่อใช้ดุลพินิจ ไปขอกับคุณปู่เหล็ก อันนี้คุณปู่คนเหล็ก ปู่คนเหล็ก อยู่วัดบ้านนาโนนเนาะ ปู่คนยอด วัดบ้านนาโนน ครับผม ปู่คนเหล็กเทพยนต์ เนาะ ปู่คนยอดเทพยนต์นั่นแหละ ครับ อันนี้คือเป็นย้อนหลังหนึ่งงวดเนาะ ย้อนหลัง เพราะมันจะออกตามหลังเฮาตลอด เออ ให้พี่น้องเอฟซีได้พิจารณาอีกครั้งหนึ่ง ลองเบิ่งไว้ เบิ่งเพื่อว่ามันสิออกบ่ ออกตามหลังคือเก่าบ่เนาะ ครับผม ศึกษาไว้ เบิ่งไว้เพื่อ เบิ่งไว้เนาะ เพื่อเป็นแนวทาง เป็นแนวทาง ครับ พี่น้องครับ แล้วเบิ่งปิงปอง เลขปิงปอง เออ นี่ก็คือของคุณ ที่บ่ได้มื้อนั้นเนาะ พ่อเดือนขอครับ นี่เลขปิงปอง ปู่ย่า จับปิงปองได้ พ่อปู่ศรีสุโธนี่แหละ ได้สามตัวบนเนาะ สามตัวบนก็จับได้ 936 936 อันนี้ก็จับอีกสองตัวนี่ก็คือได้ 94 ครับ แต่เลขมันออก 95 หรือว่า 59 เนาะ เออ 59 มันก็ขึ้นไปแต้มหนึ่งอีก แต้มหนึ่งคือกันครับพี่น้อง ก็มันก็เลยว่า 96 มันออก 95 หรือ 59 เนาะ ครับ นั่นก็ถือว่าขึ้นไปแต้มหนึ่ง ตัวนี้ให้พี่น้องเอฟซีพิจารณา เออ พิจารณาเบิ่งเด้อ เป็นตัวเลขย้อนหลัง เป็น เพราะมันจะเข้าตามหลังตลอด ส่วนมากมันสิตามหลังทุกงวดเนาะ ครับผม แต่ว่ามื้อแลงนี่คือสิบ่ตามหลังดอกมื้อแลง พอตามหลังก็สิเข้าเลขความฝัน คือสิเข้าอยู่ดอก คิดว่านะ เลขธูป เข้าอยู่ เลขธูปมื้อแลงนี่ เอา เดี๋ยวเฮา เออ สรุปเลขธูปกัน เลขธูปเนาะ เอาเลขธูปมื้อวานเนาะ วินาทีสุดท้าย เลขความฝัน เอาเลขธูปมื้อวานนี่ก่อนเนาะนี่เนาะ ครับผมครับ นี่ก็คือพ่อปู่ศรีสุโธแม่ย่า ธูปแตกผ่ากลางเนาะพ่อเดือนเนาะตอนนี้ แตกจนพอได้ โอ้ หงายหลังเนาะ แตกก็ แตกจนสุดเลย จนเหลือครึ่งหนึ่งนะ โอ้ ก็ผมเคยเห็นนี่แหละว่า เห็นอยู่ดอก แต่หากมันบ่ถึงขนาดนี้นะ ครับผม ก็ถือว่า ก็มักอยู่ดอกเลขนี่นะ นี่ผมว่าก็คิดว่าคือสิเข้าอยู่ดอก เอาให้พ่อเดือนสรุป ให้สรุปตัวเลข ตัวเลขเนาะ จุดธูปกับมื้อวานกับพ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมาก็ได้ตัวเลขก็คือ 689 689 พอดีธูปมันผ่าครึ่งเลยเนาะ มันแตกครึ่งหนึ่งเลย มันเหลืออยู่ครึ่งหนึ่ง อีกครึ่งหนึ่งก็เห็นอยู่ 539 เนาะ 539 ไอ้ตัวครึ่งหนึ่งน่ะ มันก็เลยได้เขียนให้ 529 ไว้ 539 ไว้ให้ตัวหนึ่งอีก แล้วก็มาตัด 68 ให้ แล้วก็ 69 ตัวนี้ 98 89 นี่ก็คือตัวนี้กับตัวนี้เนาะ ในส่วนนี้ก็คือ 53 ตัดให้ แล้วก็ 39 ตัวนี้กับตัวนี้ แล้วก็ 59 ตัวนี้ ก็คือครบเนาะ ครับ ครบแล้วนี่ก็ใส่ดุลพินิจเบิ่ง ลอง พิจารณาอะไร พิจารณาซอยกันเบิ่ง ตัวนี้เอามาสดๆร้อนๆมื้อวาน สดๆร้อนๆมื้อวานเลยนี่เนาะ ครับ แล้ววินาทีระทึกใจนะครับพี่น้อง ถ้าปู่ย่าเพิ่นให้ก็คือสิได้อยู่ดอกมื้อแลง เพราะว่าเพิ่นอยากเบิ่งหนัง เพิ่นอยากเบิ่งหนัง เข้าสามตัวตรงๆ พ่อเดือนว่าเอาหนังไปฉายแน่นอน ว่าแต่เข้าสามตัวนี่ก็พอได้ให้เบิ่งอยู่มั้งเนาะ ครับผม ออกคนละเล็กละน้อยเนาะ วินาทีระทึกใจนะครับ นี่เป็นเลขความฝันของพ่อเดือน เลขธูปกับเลขความฝันนี่คล้ายๆกันเด้อนี่ นี่เลขความฝัน นี่เลขความฝันนี่ อย่าลืมเนี่ย อย่าลืมเนี่ยนี่ 53 นี่ ตัวนี้พ่อเดือนฝันจังได๋ ตัวนี้ฝันนี่ ตัวนี้ฝันว่าได้ไปกับเฒ่ายายนี่ล่ะ กับหลานนำ ครับ จักไปไสว่าไป บ่แม่นว่าอยู่แถวนี้ดอก ก็ว่าไปตลาดหรือไปในเมืองในหยังนี่ล่ะ ไป พอดีก็ว่าหลานนั่นมันอยากกินขนม โอ้ มันอยากกินขนมก็เลย เงินผัดมีบ่หลายบัดนี้ มีอยู่ 25 บาท โอ้ ในถุงนั่น มี 25 บาทว่าสิซื้อขนมให้หลาน บัดนี้คันสิซื้อมันก็หมดพอดีเงิน 25 บาทเนาะ ว่าเฮ็ดจั่งใดเนาะ นี่มันก็แอ่วเนาะ ว่าก็หลาน หลานน้อยนั่นล่ะ นั่นก็ ผมก็เลยว่า เอ๊ะ เฮ็ดจั่งใดวะ มีเงินแค่ 25 บาทนี่ เฮ็ดจั่งใด เงินมันก็หมดแล้วว่า ครับ ก็เลย โอ้ เฮ็ดจั่งใด จำเป็นต้องซื้อให้มันแล้วเนาะ แนวเด็กน้อยเนาะ หมดก็คือหมด เฮ็ดจั่งใดวะ เออ ก็เลยพาหลานซื้อขนมซื้อหยัง แล้วก็พาหลานกลับบ้านเลย อยู่ดนบ่ได้วะ คันอยู่ดนเงินก็บ่มีแล้ว มันหมดแล้ว มีเท่านั้นเองวะ ครับ เลยพาเฒ่ายายนั่นกลับบ้าน กลับบ้าน แต่นี่สามนี่ ตัวนี้มันถือกับเลขธูปนำเมื่อวานนี่ ไปสามคนไง สามคนเด้ ไปสามคน ก็มีเงินอยู่ 25 บาท 25 บาท ไปซื้อให้หลาน ไว้ซื้อขนมให้หลานน่ะ หลานแอ่วกินขนมบัดนี้ ผมเองก็เลยว่า ก็อย่าลืมลองๆเบิ่งแหน่ 53 นี่ ส่วนมาก หรือ 25 นี่ มันจะตรงกันกับเลข กับเลขธูปนี่เนาะ เลขธูปตรงกันพอดี เมื่อวานเนาะ โอ้ เลขธูปผ่ากลางเนาะ เลขธูปผ่ากลางนี่ 35 นี่เนาะ นี่เนาะ ครับ เมื่อวานน่ะ เพราะเป็นเลขพ่อเดือนชอบคือกันก็คือ 35 53 35 ตัวที่มักนี่ ก็เลยว่าจะได้มันตรงกันเนาะ คิดว่านะ ให้เอฟซีพิจารณาดูเนาะ พิจารณาเบิ่งเด้อ ผมก็บ่ฮู้ได้ว่ามันสิออกหรือบ่ออก แต่ว่าคันมักตัวใดก็ซื้อเอาเนาะ ตัวนี้เป็นเลขความฝัน ตัวนี้เป็นเลขความฝัน ส่วนมากความฝันของพ่อเดือนนี่บ่พลาดหน่อย แต่ว่าสิเข้าอยู่ดอก สิเข้าตัวใดนี่ ผมว่าได้ พ่อเดือนมั่นใจนะครับพี่น้อง มั่นใจอยู่ คันบ่ 25 35 ตัวกับ 25 เนาะ ครับ สองตัวกับ 25 เลย 25 แล้วก็ 53 แล้วก็ 23 ก็เท่านั้นเอง ก็ถือว่าบ่หลายตัว บ่หลาย คันสิเอาเลขความฝันนี่คือตัวนี้ ตัวเลขความฝันเนาะ ตัวนี้เนาะ ครับ แต่ว่าเลขธูปนี่ก็มันก็ 53 คือกันนี่ ก็เนาะ ถือว่ามั่นใจทุกอย่างทุกตัว มั่นใจทั้งของปู่ทั้งของความฝันได้ดีนี่นะ เออ มั่นใจทั้งสองทางเลย สุดยอดครับพี่น้อง นั่นแหละ เจ้าว่าลอง จงโปรดใช้วิจารณญาณในการ ใส่ดุลพินิจเบิ่งเนาะ ใส่คิดซอยกันเบิ่งว่า แต่ส่วนบุคคล เป็นความคิดของส่วนบุคคล เฮาก็บ่ว่า พิจารณาในการรับชม มักก็ตาม บ่มักก็ผ่านเนาะ ครับ ก็ถือว่าเป็นแนวทาง เป็น แนวทาง เฮาบ่ได้ส่งเสริมเรื่องการพนัน บ่ เรื่องการพนันมันมีความเสี่ยงสูงอยู่แล้ว มีความเสี่ยงสูง 100 เปอร์เซ็นต์ ปานใด เรื่องการเล่นการพนันนี่เนาะ แต่ว่าหากมันก็คือว่าแล้วคนเฮามันจะได้เนาะ ความอยากได้คือว่า ครับผม แม่น เพราะว่ามันบ่มีอยู่มีกินก็ต้องดิ้นรนคือว่าล่ะ ครับผม เพื่อได้ ให้พ่อเดือนสรุปอีกรอบหนึ่ง เออ ก็นี่ แต่ผู้คนตั้งแต่วันที่ 24 นะครับ เลขความฝัน 24 เนาะ ของเลขความฝันที่ว่า นั่นล่ะที่ว่าฝัน ครับ เพื่อเอฟซีเบิ่งบ่ทันเนาะ เพื่อเบิ่งบ่ทันก็ลองใส่พินิจเบิ่ง ใส่ดุลพินิจ แล้วก็ ครับ พิจารณาเบิ่งซอยกัน ครับผม นี่ก็คือความฝันมื้อวันที่ 24 นั่นแหละ ที่ออกไปแล้ว ที่ออกไปแล้วน่ะ ฝันนี่ล่ะได้ 935 เนาะ แต่ว่ามันออก 459 459 ก็ถือว่า ผิดแต้มหนึ่ง ผิดแต้มหนึ่ง พลาด ตัวนี้ก็ถือว่าคันตัดสองตัวก็สิพอได้ พอได้ แน่อยู่ พอได้ปนอยู่ พอได้ปนอยู่ดอกเล็กๆ น้อยๆ เนาะ แต่ว่ามันก็บ่ได้ตัดคือว่าอันที่ เอาแผ่นต่อไปครับพี่น้องครับ เป็นการ ตัวนี้เป็นปู่คนเหล็กนะครับพี่น้อง เป็นหยังจังให้ย้ำให้เบิ่ง เพราะว่าเลขพ่อเดือนนี่จะออก มันมาออกตามหลังเนาะ ตามหลังตลอดเลย ก็อยากให้เอฟซีพิจารณา นี่ปู่คนเหล็กนี่เนาะ ถือว่า ครับ ไปเอามาน่ะวันที่ 24 นี่แหละ 24 นี่แหละคือได้ 626 เลยตัดให้ 26 29 66 99 เนาะ ครับพี่น้อง นี่คือปู่คนเหล็ก พี่น้องมัก พี่น้องก็ตามเบิ่ง มักตัวใดก็เลือกซื้อเอาเนาะ คัดเอา ก็บ่แน่เด้ บางเทื่อก็ ครับ เนาะ เลขธูปตัวนี้ เลขธูปของย่าศรีปทุมมานี่แหละ ปู่ศรีสุโธนี่เมื่อวานนี่ก็คือ นี่ครับ เมื่อวานที่เด็ดคือกัน ที่เด็ดคือกัน อันนี้ก็คือ 539 นี่ ถือว่าธูปแตกกลางเลย ผ่าครึ่งหนึ่งเลย ผ่าครึ่งแล้วเนาะ เฮ้ย ตัวเลขมันเหลืออยู่ข้างหนึ่งเลยนะ มันเหลือแล้วตัดออกมาแล้วมันเป็น 539 ตัวเก่านี่คือบ่ได้ตัด คือเอาเต็มเลยเนาะ แม่นครับ เพราะว่ามันจะตัดอยู่ช่วง 6 นี่เนาะ ตอนแรกมันก็เป็น 6 แล้ว วันนี้มันตัดออกมา มันเป็นเลข 3 ครับ เป็นเลข 5 ชัดเจน 539 นะ ครับ จังหวะน่ะ แต่ความในใจผมก็มัก 53 มาแล้ว ในใจเด้ ตัวเลขฝันสุดท้าย สุดท้ายก็ 53 เหมือนกันนะ เพราะว่า ครับ เอามาโชว์ให้พี่น้องเบิ่งอีกเนี่ย นี่เด้อ ความสุดท้ายเลยล่ะ สุดท้าย ล่าสุด ความฝันครับพี่น้องครับ ล่าสุดเมื่อคืนนี่ล่ะนี่ ล่าสุดพี่น้องพิจารณาเบิ่งเด้อ เด้อนะ ซอยกันเบิ่ง มักตัวใดก็ตามเนาะ ครับ 253 แล้วก็ 25 แล้วก็ 53 แล้วก็ 23 อาจจะเป็น 15 ได้บ่ ได้ ได้ 15 ก็ได้ อาจจะลงขึ้นแต้มหนึ่งเนาะ เออ ก็อาจสิลงสิขึ้นแต้มหนึ่งสินะ เฮาก็ซื้อกันไว้แน่ ถ้าว่ามักเนาะ ถ้าบ่มักก็บ่เป็นหยัง ครับผม ก็ลองเบิ่งมื้อแลงนี่ ให้พ่อเดือน ลองเบิ่งอีกมึง ให้พ่อเอฟซีนะครับผม บัดหาปู่เพิ่นสิให้อยู่ว่างวดนี้เนาะ ครับ บ่ เพราะว่ามันผ่านมาหลายงวดแล้ว ก็ขอสวัสดีเนาะ ที่นี่วิถีชาวบ้านพร้อมทั้งวิถีเรียบง่าย ครับ ขอขอบคุณเอฟซีของวิถีชาวบ้านเนาะ ทั้งวิถีเรียบง่ายที่มาติดตาม ที่ว่าให้กำลังใจ ผมเองก็ขอขอบคุณหลายๆ ท่านทุกคนที่ให้กำลังใจผมเนาะ หรือว่าให้กำลังใจทั้งช่อง ทั้งสองช่องนั่นแหละ ครับผม มื้อนี้ผมเองก็บ่มีหยังหลาย เพราะว่าก็ มีแนวทางเนาะ มีแต่แนวทางสิฝากให้ แนวทางเฮงๆ เอฟซี ให้นำไปใส่ดุลพินิจซอยกันเบิ่ง ครับ มักตัวใดก็ตาม บ่มักก็ผ่านไป ถือว่าเบิ่งไปเพื่อศึกษาไป ครับ ผมเองก็บ่ฮู้เนาะ ก็บ่ฮู้ดอกว่ามันสิออกหรือบ่ออก แต่ความมักความคิดของผมเองก็ว่าก็มักอยู่ดอก มักก็คือว่าล่ะ ทุกแมตช์ทุกไฟต์ก็จังได๋ก็อยากให้เข้าเต็มๆ อยากให้เข้าได้เนาะ แต่เรื่องปกติก็มีพลาดมีหลุดในปกติ ตอนนี้ก็ อย่าว่ากัน อย่าเพิ่งว่ากันเนาะ เพราะว่า ครับผม ของเฮามันก็สิว่าจังได๋ก็อยากได้อยู่ดอก แต่มันก็บ่เข้า ก็จักจะได้ก็ได้แต่ภาวนาเท่านั้นล่ะ ครับ สิ่งศักดิ์สิทธิ์เพิ่นบันดาล คุณครูบาอาจารย์เนาะ เอาจะสาม เข้าสามตัวพุ่นละ แต่มื้อนี้ก็ว่าขอสองตัวสามตัวนั่นล่ะ ครับผม ก็คงสิดลบันดาลให้อยู่ดอก คิดว่าได้ในใจนะ ครับผม ขอบารมีสิ่งศักดิ์สิทธิ์อยู่ตรงนี้ หรือว่าคุณครูบาอาจารย์ พระพุทธเทวดา พ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา ทุกที่ปกปักรักษาเนาะ ขอจงบันดาลให้เอฟซีเพิ่นได้ กินได้เปิดหูเปิดตา ได้เปิดดวง เปิดโชค เปิดลาภ ให้ เปิดการเงินการงานเนาะ เอฟซีได้อยู่ได้กินเนาะ ครับผม สงสารคือกันล่ะ เพราะว่าหมดไปหลายแล้ว แม่น ถ้าหมดแล้วบ่ได้คืนมันก็หมดไปเรื่อยเด้ มันก็หมด บ่มีกำลังสิต่อสู้ไปอีกเนาะ ครับ ขอภาวนาคุณครูบาอาจารย์ดลบันดาลให้เด้อ มื้อแลงนี่ ขอปังๆ เฮงๆ สาธุ สาธุ ครับ ที่นี่วิถีชาวบ้านแล้วก็ที่นี่วิถีเรียบง่ายนะครับพี่น้องครับ ต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่มาให้แนวทางในการเสี่ยงโชคนะครับ หลังจาก ไปขอปู่ศรีสุทโธแม่ย่าศรีปทุมมา แล้วก็เป็นเลขความฝัน อยู่เลขความฝัน เพราะงวดเมื่อกี้นี่เลขความฝันพ่อเดือนเกือบเข้าสามตัวตรงๆ เกือบเนาะ ครับพี่น้องครับ สองตัวก็พอได้อยู่ แต่ว่างวดนี้ก็ ปู่ย่าอ้อนวอน ปู่ย่าก็น่าจะเห็นใจ เห็นใจอยู่ เห็นใจ คงสิสงสารอยู่วะเนาะ เมตตาและสงสาร เมตตาสงสาร ครับ แล้วก็ขอบคุณเอฟซีที่ขาดบ่ได้เลยเนาะ ครับ เพิ่นซอยเข้ามากดไลค์กดแชร์กดติดตามกดเบิ่ง เป็นกำลังใจเนาะ ขอบคุณหลายๆ ขาดเพิ่นบ่ได้เลยหลายเอฟซี ขอ ขอบคุณมากมายหลาย ๆ ท่านทุกคนเนาะ เขาก็อยากให้เอฟซีได้สามตัวตรงๆ ปังๆ เป็นยังว่าอยากได้ให้ได้ เฮงๆ รวยๆ ไปด้วยกัน สวัสดีครับ สาธุ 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 เอา